సో ఫస్ట్ అయితే కుక్వేర్ సెట్ తీసుకున్నానండి ఇండస్ వ్యాలీ నుంచి. సో నెక్స్ట్ అయితే వెజిటేబుల్స్ కట్ చేసుకోవడానికి చాపింగ్ బోర్డ్ ఒకటి ఆర్డర్ ఇచ్చాను. ఇంకా నెక్స్ట్ అయితే ఇది మా హస్బెండ్ కోసం వాచ్ ఒకటి ఆర్డర్ పెట్టాను. ఇవన్నీ కలిపితే నాకు 7,000కి నేను ఆర్డర్ పెట్టాను. ఇవన్నీ ఐటమ్స్ 5,000 రూపీస్కే వచ్చేసాయి నాకు. హాయ్ హలో నమస్తే అండి, వెల్కమ్ టు అవర్ ఛానల్ స్టైల్ ఆఫ్ లైఫ్ బై జ్యోతి. సో అమెజాన్ అండ్ ఫ్లిప్కార్ట్లో సేల్స్ అయితే జరిగాయి కదా, దసరా సేల్స్. సో అందులో నాకు ఇంట్లోకి కావాల్సిన కొన్ని ఐటమ్స్ అయితే నేను తీసుకున్నాను. ఏం తీసుకున్నానో మీకు ఇప్పుడు ఓపెన్ చేసి చూపించేస్తాను. దసరా బిగ్గెస్ట్ సేల్ కదా, ఇందులోనే ఎక్కువ ఆఫర్స్లో మనకి తక్కువ ప్రైస్ అయితే పడతాయి. సో నాకు ఇంట్లోకి కావాల్సిన ఐటమ్స్ అన్నీ ఏమేమి కావాల్సినవి ఇప్పుడు నేను కార్ట్లో యాడ్ చేసుకుని సో ఈ సేల్లో అయితే నేను తీసుకున్నాను. అవి అయితే వచ్చేసాయి. ఇప్పుడు ఓపెన్ చేసి ఏమేమి తీసుకున్నానో మీకు చూపిస్తాను. సో ఫస్ట్ అయితే ఈ పెద్ద పార్సల్ ఓపెన్ చేసి చూసేద్దాము. సో ఫస్ట్ అయితే కుక్వేర్ సెట్ తీసుకున్నానండి ఇండస్ వ్యాలీ నుంచి. ఇది అమెజాన్ నుంచే పర్చేస్ చేశాను. సో ఎప్పటి నుంచో కుక్వేర్ తీసుకుందాం అనుకుంటున్నాను. నాన్ స్టిక్కే వాడుతున్నాను, బట్ ఇప్పుడు నాన్ స్టిక్ వాడకూడదు అని చెప్పేసి నాన్ స్టిక్ ఫుడ్లో మిక్స్ అవుతుంది అని వస్తున్నాయి కదా న్యూస్. సో అందుకని స్టెయిన్లెస్ స్టీల్ తీసుకుందామని చెప్పేసి ఇండస్ వ్యాలీ నుంచి ఈ ఫ్రై ప్యాన్ అయితే ఒకటి తీసుకున్నాను. ఫ్రై ప్యాన్ అయితే చాలా బాగుంది క్వాలిటీ. ఇక్కడ ట్రిప్లీ మెటీరియల్తో రావడం వల్ల మనకి స్టీల్ అయినా సరే కింద మాడిపోవు. సో ఇది పట్టుకోవడానికి కూడా చాలా స్ట్రాంగ్గా అండ్ చాలా వెయిట్ అయితే ఉంది. ఇదేంటంటే నో కెమికల్ మిక్స్ మాట. ఇక్కడ ఇందులో ఏ కెమికల్స్ మిక్స్ అవ్వు. సో ఫుడ్ సేఫ్గా మనము కుక్ చేసుకోవచ్చు. ఇందులో మీడియం సైజ్ అయితే తీసుకున్నా నేను. ఫ్రై చేసుకోవడానికి బాగా యూజ్ అవుతుంది. నాకైతే భలే నచ్చింది. కింద ఎక్స్ట్రా లేయర్ స్టీల్, ఈ స్టెయిన్లెస్ స్టీల్ ఎక్స్ట్రా లేయర్ కూడా ఇచ్చారు ఇక్కడ. సో దీని కెపాసిటీ వచ్చేసి 1.5 లీటర్. నెక్స్ట్ వచ్చేసి తాలింపు వేసుకునే ప్యాన్ ఒకటి తీసుకున్నాను, తడ్కా ప్యాన్. ఇది కూడా ఇండస్ వ్యాలీ నుంచే స్టెయిన్లెస్ స్టీల్. సో మనకి స్టెయిన్లెస్ స్టీల్ మాడిపోద్దన్న భయం ఉండదు. ఇది ఏంటంటే చాలా స్ట్రాంగ్గా థిక్ లేయర్తో ఇచ్చారు. చాలా స్ట్రాంగ్ ఉంది చూడ్డానికి ఇక్కడ వెనకాల. సో ఇది మాడదు. కింద పట్టుకోవడానికి స్టాండ్ కూడా ఉంది. సో దీని ఫీచర్స్ ఏమున్నాయంటే మీరు ఇక్కడ బాక్స్ మీద చూడొచ్చు. ఈజీ టు క్లీన్ అండ్ ఫాస్ట్ ఈవెన్గా హీట్ అవుతుంది. హీట్ ఫ్రీ అండ్ లాంగ్ హ్యాండిల్. హీట్ ఫ్రీ అంటే మన స్టవ్ మీద ఉన్నా సరే ఇది హీట్ ఫ్రీ మాట. ఇది హ్యాండిల్ దీనికి పట్టుకుని మనం ఇలా క్యారీ చేయొచ్చు. ఇది మెటీరియల్ వచ్చేసి ట్రైప్లై స్టెయిన్లెస్ స్టీల్ మెటీరియల్. వెయిట్ కూడా ఉంది, మనకి బరువు ఎక్కువగానే ఉంది, అంత తేలిగ్గా అయితే లేదు. అండ్ నెక్స్ట్ వచ్చేసి దోసా ప్యాన్ ఒకటి తీసుకున్నాను. ఇది క్యాస్ట్ ఐరన్. వెయిట్ అయితే చాలా వెయిట్ ఉంది. ఇది 2.5 kg వెయిట్ అయితే ఉంది. సో ఇప్పుడు నేను వాడేది కూడా నాన్ స్టిక్కే, అది పాడైపోయింది బాగా. సో క్యాస్ట్ ఐరన్ తీసుకుందామని చెప్పేసి సేల్ కోసం వెయిట్ చేశాను. చాలా తక్కువ ప్రైస్ అయితే పడింది. 2 సైడ్స్ కూడా ఇట్లా పట్టుకోవడానికి హ్యాండిల్ ఇచ్చారు. ఇదేంటంటే టాక్సిన్ ఫ్రీ, నో కెమికల్ మిక్సింగ్, అంటే ఏ కెమికల్స్ మిక్స్ చేయలేదు. ఇది ఏంటంటే ప్రీ సీజనింగ్ చేసి వాళ్ళే ఇచ్చారు. బట్ మనం నేనైతే ఒక్కసారి సీజనింగ్ చేస్తాను. ఆ వీడియో కూడా మీకు పోస్ట్ చేస్తాను. మనం ఒక్కసారి సీజనింగ్ చేసుకుంటే సరిపోద్ది. దోశలు చాలా బాగా వస్తాయి. సో ఈ క్యాస్ట్ ఐరన్ దోశ తవ వచ్చేసి నాకు 1250 రూపీస్ పడింది. క్వాలిటీ విషయానికి వస్తే చాలా బాగుంది క్వాలిటీ. అండ్ ఈ ఫ్రై ప్యాన్ వచ్చేసి 700 పడింది. ఇది ట్రిప్లీ స్టెయిన్లెస్ స్టీల్ ప్యాన్ కాబట్టి ఆ ప్రైస్ ఉంటుంది. ఇది కూడా కొంచెం బరువే ఉంది. ఈ తాలింపు గిన్నె వచ్చేసి 550నో ఎంతో పడింది. ఈ 3 కలిపి సెట్ కాదు, నేను సపరేట్గా విడివిడిగా ఒక్కొక్కటి పర్చేస్ చేశాను. సో ఇదైతే 550 రూపీస్కి వచ్చింది నాకు. ఇప్పుడు నెక్స్ట్ అయితే ఇంకో కుక్వేర్ ఐటమ్ అయితే ఒకటి తీసుకున్నాను. అది కర్రీ ప్యాన్. ఇందులో వచ్చింది సపరేట్గా. ఈ పెద్ద బాక్స్ అయితే ఓపెన్ చేద్దాం. సో ఫ్రై ప్యాన్ ఉంది కదా, కర్రీ ప్యాన్ లేకపోతే ఎలాగా, కర్రీ ప్యాన్ కూడా తీసుకున్నాను. ఇవన్నీ నేను అల్యూమినియం కుక్వేర్లో కుక్ చేస్తున్నాను. బట్ ఎప్పటి నుంచో ఈ స్టెయిన్లెస్ స్టీల్ తీసుకోవాలని ఈ సేల్లో అయితే ఇంకా నా డ్రీమ్ ఫుల్ఫిల్ అయింది. తీసుకున్నాను సేల్లో. చూసారా, స్టెయిన్లెస్ స్టీల్ డీప్ కడాయి ట్రైప్లై స్టెయిన్లెస్ స్టీల్ మెటీరియల్. ఇది కూడా సేమ్ ఇండస్ వ్యాలీ నుంచే. బట్ ఏంటంటే ఇవి ఇండస్ వ్యాలీలో సెట్స్ ఉన్నాయి. నేనైతే సపరేట్గా తీసుకున్నాను, ఎక్కువ డిస్కౌంట్ వస్తుందని చెప్పేసి. ఇదైతే విత్ లిడ్తో వచ్చింది. ఇది నేను తీసుకున్నది మీడియం సైజు.
లార్జ్ కాదు, ఇది మీడియం, స్మాల్ ఉంటుంది. ఇది వెయిట్ అయితే చాలా ఉంది, కింద కూడా చాలా స్ట్రాంగ్గా ఉంది. స్టీల్ అయితే అస్సలు మాడిపోదు. సైడ్స్ పట్టుకోవడానికి ఇలా 2 హ్యాండిల్స్ ఇచ్చారు. అండ్ ఇది ఇంకొకటి ఏంటంటే దీనికి పైన గ్లాస్ లిడ్ కూడా ఇచ్చారు. ప్యాకేజ్ మాత్రం చాలా బాగా చేశారు, ఎక్కడ కూడా స్పాయిల్ అవ్వకుండా పగిలిపోకుండా జాగ్రత్తగా చేసి పంపించారు. సో గ్లాస్ లిడ్ అయితే వచ్చింది దీనికి, ఇట్లా పైన హ్యాండిల్ ఇలా. ఇదైతే దీని కెపాసిటీ 1.5 లీటర్స్. సో కొంచెం ఎక్కువ క్వాంటిటీలో కర్రీస్ వండుకోవడానికి పనికొస్తుంది ఇది. సో దీని ప్రైస్ వచ్చేసి ఇది ఆఫర్లో నాకు 1600 పడింది. అంటే మొత్తం అన్నిటికి కలిపి క్యాష్ బ్యాక్ వస్తుంది, అది వేరే డిస్కౌంట్. అది కాకుండా డిస్కౌంట్లో ఈ సేల్లో 1600 అయితే పడింది. బట్ చాలా స్ట్రాంగ్గా ఉంది, మెటీరియల్ మాత్రం చాలా బాగుంది, క్వాలిటీ అయితే ఇంకా ఆసమ్ చెప్పచ్చు. సో ఇండస్ వ్యాలీ తెలుసు కదా, మంచి కంపెనీ, ఇందులో చాలా స్ట్రాంగ్గా ఉంటాయి, క్వాలిటీ కూడా చాలా బాగుంటాయి. అందుకని నేను కుక్వేర్ సెట్ అన్నీ కలిపి ఇండస్ వ్యాలీ నుంచే ఆర్డర్ పెట్టాను. ఇండస్ వ్యాలీ వెబ్సైట్ కూడా ఉంది, బట్ వెబ్సైట్లో కొంచెం ఎక్కువ ప్రైస్ ఉంది అమెజాన్లో కంటే. అమెజాన్లో కొంచెం ప్రైస్ డ్రాప్ అయింది, దానికి దీనికి కంపేర్ చేసుకుని నేను అమెజాన్ నుంచే ఆర్డర్ ఇచ్చుకున్నాను. సో నెక్స్ట్ అయితే వెజిటేబుల్స్ కట్ చేసుకోవడానికి చాపింగ్ బోర్డ్ ఒకటి ఆర్డర్ ఇచ్చాను. అది ఏంటంటే మా దగ్గర ఆల్రెడీ చాపింగ్ బోర్డ్ ఉంది, అది వుడెన్ చాపింగ్ బోర్డ్. అది ఏమైందంటే యూజ్ చేసే కొద్దీ దాంట్లోంచి బ్లాక్ కలర్లో రిలీజ్ అవుతుంది అన్నమాట. అది ఫుడ్లో ఏమన్నా మిక్స్ అయిపోద్దామని చెప్పేసి ఈసారి స్టీల్ చాపింగ్ బోర్డ్ అయితే తీసుకున్నాను. సో ఇది క్వాలిటీ చాలా బాగుంది, మందంగా కూడా ఉంది, షార్ప్స్ కూడా అంత ఈ ఎడ్జెస్ కూడా అంత షార్ప్గా లేవు, సేఫ్గా అయితే ఉంది. ఇదేంటంటే మీడియం సైజు నేను తీసుకున్నాను. దీని ప్రైస్ వచ్చేసి నాకు 450 రూపీస్ పడింది. బట్ వుడెన్ది వాడడం పాడైపోయింది బాగా, అది వాడడం అంత సేఫ్టీ కాదు కదా. సో స్టీల్ అయితే మనకి ఏ కెమికల్స్ మిక్స్ అవ్వు, ఫుడ్లో కూడా మనకి మిక్స్ అవ్వు, నీట్గా దీంట్లో చాప్ చేసుకోవచ్చు. అండ్ ఇక్కడ హ్యాండిల్ అయితే చిన్న హోల్ అయితే ఉంది ఇలా హ్యాంగ్ చేసుకోవడానికి. ఇదైతే ఫ్రంట్ సైడ్, ఇది కింద పెట్టుకోవాలి. ఇలాగా మనం ఇలా కింద పెట్టుకుని చాప్ చేసుకుంటే అటు ఇటు మూవ్ అవుతుంది కదా, అలా స్కిడ్ అవ్వకుండా యాంటీ స్కిడ్ స్టిక్కర్స్ లాగా మనకి ఇక్కడ కొన్ని అయితే ఇచ్చారు. ఈ స్టిక్కర్స్ మనం కింద పెట్టుకుని చాప్ చేసుకున్నామంటే బోర్డ్ అటు ఇటు మూవ్ అవ్వదు. ఇవి యాంటీ స్కిడ్ ప్యాడ్స్, బ్యాక్ సైడ్ స్టిక్ చేసుకుంటే అవి అలా స్టిక్కింగ్ గా ఉంటాయి. ఒకవేళ మనం ఇంకో ఆప్షన్ కూడా ఇచ్చారు, ఏంటంటే బోత్ సైడ్స్ మనం యూస్ చేసుకోవాలి అనుకుంటే కనుక ఇవి యాంటీ స్కిడ్ ప్యాడ్స్ స్టిక్ చేసుకోకుండా కింద ఏదైనా క్లాత్ పెట్టుకుని చాప్ చేసుకుంటే ఇదైతే మూవ్ అవ్వదు అటు ఇటు. చాలా బాగుంది. క్వాలిటీ విషయానికి వస్తే ఇది కూడా అమెజాన్ నుంచి ఆర్డర్ పెట్టాను, ప్రైస్ వచ్చేసి 450 పడింది. సో నెక్స్ట్ అయితే డిజిటల్ క్లాక్ ఒకటి తీసుకున్నాము, చిన్నది, టేబుల్ మీద పెట్టుకోవడానికి, అంటే బెడ్రూమ్లో నైట్ టైమ్స్లో పెట్టుకోవడానికి బాగా యూజ్ అవుతుంది కదా, అందుకని డిజిటల్ క్లాక్ ఒకటి తీసుకున్నాము. ఇది బ్యాటరీస్ మీద వర్క్ చేస్తుంది, ఇది అమెజాన్ నుంచే తీసుకున్నాము. ఇది మినీ క్లాక్ అన్నమాట, ఇక్కడ టైమర్ చూపిస్తుంది మనకి. బ్యాక్ సైడ్ అయితే బ్యాటరీస్ ఆప్షన్స్ ఉంటాయి, సెన్సార్, ఇక్కడ డే టు డే టైమ్ మనం సెట్ చేసుకోవచ్చు, అలాగే అలారం కూడా సెట్ చేసుకోవచ్చు. ఇక్కడ మీకు బ్యాటరీస్ పెట్టి చూపిస్తాను ఎలా వర్క్ చేస్తుంది ఏంటో అని. ఇక్కడ 3AA బ్యాటరీస్, సో చూసారు కదా, ఇక్కడ మనకి లైట్ ఆన్ చేస్తే టైమర్ కనిపిస్తుంది. నార్మల్గా కూడా ఈ నైట్ టైమ్స్లో సెన్సార్ ఆన్ చేసుకుంటే డిమ్ లైట్లా కనిపిస్తుంది. సో చాలా లైటింగ్ వస్తుంది. ఇక్కడ టైము, ఇక్కడ డేట్, అండ్ ఇక్కడ టెంపరేచర్ కూడా మనకు చూపిస్తుంది. ఇక్కడ నార్మల్ టైం చూపిస్తుంది. అలారం మనం సెట్ చేసుకునే పడుకోవచ్చు. అలారం సెట్ చేసుకునే ఆప్షన్స్ అయితే బ్యాక్ సైడ్ ఉన్నాయి. మినీ టేబుల్ క్లాక్ లాగా బాగా పనిచేస్తుంది. సో నైట్ టైంలో టైం చూసుకోవడానికి, మనకి మొబైల్ ఓపెన్ చేసుకుని టైం చూసుకోలేము ఆ టైంలో కదా. సో దీని ప్రైస్ వచ్చేసి 300 పడింది నాకు. సింపుల్గా చాలా బాగుంది కదా, క్యూట్గా టేబుల్ దగ్గర పెట్టుకోవచ్చు. సో నెక్స్ట్ అయితే బ్యాంగిల్ ఆర్గనైజర్ బాక్స్ ఒకటి తీసుకున్నాను. బ్యాంగిల్స్ నావి ఎక్కడ పడితే అక్కడ అలా పడి ఉన్నాయని చెప్పేసి అసలు ఆ టైంకి కనిపించట్లే, వేసుకోవడానికి వీలవ్వట్లే, అందుకని చెప్పేసి ఇది మీషోలో ఆర్డర్ చేశాను నేను. మీషోలో దీని ప్రైస్ వచ్చేసి 170 రూపీసే పడింది. చాలా తక్కువ ప్రైస్లో మంచి బ్యాంగిల్ బాక్స్ అయితే వచ్చింది. క్వాలిటీ కూడా చాలా స్ట్రాంగ్గా ఉంది. ఇక్కడ ఆల్రెడీ బ్యాంగిల్స్ పెట్టేశాను కూడా, నేను ఆర్గనైజ్ చేసేసాను. సో ఇట్లా 4 ర్యాక్స్ అయితే ఇచ్చారు. ఈ 4 ర్యాక్స్లో మనకి నచ్చిన బ్యాంగిల్స్ పెట్టుకుని ఈజీగా, మనకి పైన ట్రాన్స్పరెంట్ బాక్సే కాబట్టి పైన ఏ బ్యాంగిల్స్ ఉన్నాయి కూడా మనకి పైన ట్రాన్స్పరెంట్గా కనిపిస్తాయి.
సో చాలా బాగా నచ్చింది నాకు ఇదైతే. ఈజీగా అన్ని బ్యాంగిల్స్ ఎక్కడ పడితే అక్కడ పెట్టుకోకుండా ఇందులో పెట్టుకుంటే మనకి మ్యాచింగ్ నచ్చినప్పుడు తీసుకుని వేసుకోవచ్చు. ఇది మీషోలో 170 రూపీస్ పడింది. నెక్స్ట్ అయితే ఈ ఛార్జింగ్ కేబుల్ ఒకటి తీసుకున్నాను. ఛార్జింగ్ కేబుల్ మా దగ్గర ఉండేది పాడైపోయింది. ఇది ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. ఇదేంటంటే వైర్ రాదు, థ్రెడ్ వచ్చింది. వైర్ అయితే మనకి ఇలా మెలుగు పడుతుంటే ఇరిగిపోతూ ఉంటుంది కదా, సో దీనికి థ్రెడ్ వల్ల నో ప్రాబ్లం అన్నమాట, ఎలా అన్నా యూజ్ చేసుకోవచ్చు. సో ఛార్జింగ్ పెట్టుకోవడానికి బాగా యూజ్ అవుతుంది. ఫ్లిప్కార్ట్లో తీసుకున్నాను. దీని ప్రైస్ వచ్చేసి 80 రూపీస్ పడింది. అండ్ నెక్స్ట్ అయితే ఇది మా వాడి డైపర్లు అన్నమాట. ఇవి కామన్ కదా, ఎవ్రీ మంత్ కొంటూనే ఉంటాము. కాకపోతే ఇప్పుడు సేల్లో కొన్నాము కాబట్టి కొంచెం తక్కువ ప్రైస్ పడుతుంది. ఒక 100 రూపీస్ ఏమో తగ్గించి ప్రైస్ అయితే పడింది. ఎప్పుడో ప్యాంపర్స్లోనే ఆర్డర్ పెడతాము. సో నెక్స్ట్ అయితే ఇంకా లాస్ట్ ఈ పెద్ద పార్సల్ ఏంటా అని ఇందాక నుంచి ఓపెన్ చేయట్లేదు అనుకుంటున్నారు కదా, సో ఇప్పుడు ఓపెన్ చేసేద్దాము. ఇందులో ఒక చిన్న పార్సల్ ఉంది. ఇది చాలా జాగ్రత్తగా హ్యాండిల్ చేయాలి. సో ఇదేంటంటే మిర్రర్ కమ్ ఆర్గనైజర్ అనమాట. మనకి పైన మిర్రర్ వస్తుంది. దీని స్పెషల్గా నేను మిర్రర్ కోసమే తీసుకున్నాను. నాకు మిర్రర్ కావాల్సి వచ్చి, కాకపోతే ఆర్గనైజర్లా కూడా పనిచేస్తుంది కదా, గోడకి పెట్టుకోవచ్చు కదా అని చెప్పేసి నేను మెయిన్లీ మిర్రర్ కోసం తీసుకున్నాను. సో ఇదైతే మిర్రర్. సో మిర్రర్ ఓపెన్ చేస్తే ఇక్కడ చిన్న ఆర్గనైజర్ లా ఉంది. ఐ మీన్ మనకు మేకప్ కిట్ కానీ ఇంకా ఏమన్నా మనం పెట్టుకోవచ్చు. ఆయిల్స్, కోమ్స్, ఇక్కడ సైడ్స్ బ్రషెస్ పెట్టుకోవచ్చు. చిన్న పాకెట్లా ఇచ్చారు. ఇక్కడ పైన కూడా మనము ఆయిల్స్ ఏమన్నా పెట్టుకోవచ్చు. ఇది గోడకి పెట్టుకోవచ్చు, అంటే వాష్రూమ్ దగ్గర బాగా యూజ్ అవుతుంది. క్వాలిటీ కూడా బాగానే ఉంది. బ్యాక్ సైడ్ ప్లాస్టిక్ వచ్చింది. మిర్రర్ కూడా సైడ్స్ సేఫ్టీగానే ఇచ్చారు, సైడ్ ఎడ్జెస్. ఈ కింద స్టాండ్లా కూడా పెట్టుకోవచ్చు, మనము గోడకు కూడా తగిలించుకోవచ్చు. ఇక్కడ 2 హోల్స్ ఇచ్చారు చూసారా, గోడకి మనకి నచ్చిన హైట్లో పెట్టుకోవచ్చు. దీని ప్రైస్ వచ్చేసి నాకు 700 రూపీస్ పడింది. 700కి మిర్రర్ కమ్ ఆర్గనైజర్ అంటే చాలా బెటరే కదా. ప్యాకేజింగ్ కూడా చాలా జాగ్రత్తగా, చాలా సేఫ్గా చేసి ఇచ్చారు. మిర్రర్ అది పగిలిపోకుండా బాగా వచ్చింది. ప్లాస్టిక్ కూడా క్వాలిటీ బాగుంది. సో ఇవన్నీ అమెజాన్లో ఆర్డర్ పెట్టా కదా, సో ఇవన్నీ కలిపితే నాకు 7000కి నేను ఆర్డర్ పెట్టాను. నాకు కార్డ్ ద్వారా పే చేస్తే పేమెంట్ ఇన్స్టెంట్ డిస్కౌంట్ వచ్చేసి 750 రూపీస్ ఎంతో వచ్చింది. అండ్ ఇవన్నీ డెలివరీ అయిన తర్వాత క్యాష్ బ్యాక్ కూడా వచ్చింది. 600 ఏమో క్యాష్ బ్యాక్ వచ్చింది. సో ఇవన్నీ కలిపితే అవన్నీ డిస్కౌంట్లు తీసేస్తే ఒక 5000కి ఇవన్నీ ఐటమ్స్ 5000 రూపీస్కే వచ్చేసాయి నాకు. ఈ కుక్వేర్ కానీ, ఈ సెట్ కానీ, ఇది ఒక్కటే మీషోకి క్లాక్, ఇంకా కుక్వేర్ సెట్, ఇవన్నీ కలిపి 5000కి వచ్చేసాయి. ఇది బ్యాంగిల్ బాక్స్ ఒకటి మీషోలో, అండ్ ఇది ఒకటి ఫ్లిప్కార్ట్లో, మిగిలినవన్నీ అమెజాన్లోనే ఆర్డర్ పెట్టాను. సో వీటి లింక్స్ కావాలంటే వీడియోలో ఓపెన్ అవ్వట్లేదు కదా, నేను కమ్యూనిటీ పోస్ట్లో ఇస్తాను. ప్రతి దాని లింక్ క్లియర్గా మెన్షన్ చేస్తాను. మీకు కావాలంటే చెక్ చేసి ఒకసారి పర్చేస్ చేసుకోవచ్చు. ఇంకా నెక్స్ట్ అయితే ఇది మా హస్బెండ్ కోసం వాచ్ ఒకటి ఆర్డర్ పెట్టాను. ఇది మాత్రం ఫ్లిప్కార్ట్లోంచే. ఫైర్బోల్ట్. ఇది డిజిటల్ వాచ్, బ్లూటూత్ కాలింగ్ ఉంటుంది ఇందులోనే. అండ్ అలాగే స్పీకర్ అండ్ రిసీవర్ కూడా ఉన్నాయి. ఇది మన ఫిజికల్ మూమెంట్స్ కూడా క్యాలిక్యులేట్ చేస్తుంది. నెంబర్ ఆఫ్ స్టెప్స్, హార్ట్ బీట్, స్ట్రెస్, ఆక్సిజన్ లెవెల్, ఇలాంటివి. ఇందులో 120+ స్పోర్ట్స్ మోడ్స్ అయితే ఉన్నాయి. అండ్ దీని రెగ్యులర్ ప్రైస్ వచ్చేసి అరౌండ్ 2000 ఉంటే మాకు మాత్రం ఆఫర్లో జస్ట్ 700కే వచ్చింది. అది చాలా బెస్ట్ కదా. నెక్స్ట్ వచ్చేసి అమెజాన్లో ఒక హెల్మెట్ అయితే తీసుకున్నాను నా కోసం అని చెప్పి. లేడీస్దే ఇది, స్టీల్ బర్డ్ కంపెనీ నుంచి. సో ఇది బ్లాక్ కలర్, నా స్కూటీ కూడా బ్లాక్ కలరే, సో మ్యాచింగ్ ఉంటుందని హెల్మెట్ కూడా బ్లాకే తీసుకున్నాను. మంచి స్ట్రాంగ్గా ఉంది, క్వాలిటీ చాలా బాగుంది. నాకైతే పెట్టుకుంటే మంచి కంఫర్ట్గా అనిపించింది. అండ్ లైట్ వెయిట్ కూడా. దీని ప్రైస్ వచ్చేసి 700 పడింది. క్వాలిటీ వైజ్ చాలా బాగుంది. సో ఇది కూడా నేను ఈ సేల్లోనే తీసుకున్నాను. సో బీన్ బ్యాగ్ చూసారు కదా, ఈ బీన్ బ్యాగ్ అయితే తీసుకోలేదు. ఆల్రెడీ లాస్ట్ ఇయర్ సేల్లోనే ఈ బీన్ బ్యాగ్ తీసుకున్నాం. బట్ ఈ ఇయర్కి 1 year అయ్యేసరికి చిన్నగా అయిపోయింది. కూర్చునేసరికి కిందకి వెళ్ళిపోతున్నాం ఫుల్గా. అందుకని చెప్పేసి ఎక్స్ట్రా 1 kg బీన్స్ అయితే ఆర్డర్ పెట్టాము ఈ సేల్లో. ఆల్రెడీ వేసేసాము. ఇందులో చూసారా పెద్దగా ఉంది. సో ఆల్రెడీ వేసేసిన వీడియో కూడా మీకు పక్కన యాడ్ చేస్తాను. అంటే లాస్ట్ ఇయర్ బీన్ బ్యాగ్ తీసుకున్నాం, ఈ ఇయర్కి చిన్నగా అయిపోయింది. మళ్ళీ ఇయర్ 1 kg బీన్స్ యాడ్ చేసాము. మళ్ళీ నెక్స్ట్ ఇయర్ కూడా బీన్స్ యాడ్ చేయలేము. సో 1 kg బీన్స్ వచ్చేసి 450 ఎంతో పడింది. సో 450 పెడితే ఇందులో బీన్స్ ఫుల్గా వచ్చేసాయి. 1 kg పెద్ద ప్యాకెట్ అయితే వచ్చేసింది. ఇందులో అయితే 1 kg సరిపోయింది.
ఇలాగా ఈ అమెజాన్ ఫ్లిప్కార్ట్ సేల్లో నేను కొన్న ఐటమ్స్ ఇవి మంచి ఆఫర్లో అయితే నాకు వచ్చాయి. ఇయర్ అంతటికి పెద్ద సేల్ ఇదే కదా, దసరా సేల్. సో దీనికోసమే వెయిట్ చేసి కుక్వేర్ సెట్ అన్ని కూడా నేను మెయిన్గా కుక్వేర్ సెట్ అండ్ ఈ ఆర్గనైజర్ కమ్ మిర్రర్ మంచి ఆఫర్లో అయితే నాకు వచ్చాయి. నేను కొన్న ఐటమ్స్ చూసారు కదా. సో ఈ సేల్లో మీరేం ఆర్డర్ పెట్టారో నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. అలాగే నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసేయండి. థ్యాంక్ యూ సో మచ్.